고기 나왔습니다. 고기 나왔습니다. 아이고야, 입이 아주 딱 벌어질 노릇이죠. 우리가 오리 한 마리, 통구이 한 판입니다. 여기 얇은 거부터 먼저 드시고요. 그래요. 네, 여기는 좀 더 익혀서 드셔야 됩니다. 이거 뭐야? 손으로 들어가 먹어야 돼. 젓갈로는 안 들어가 이거. 방법으로 해갖고 지금 맛이 어때? 뭔가 짭짤하고 뭔가 진짜 맛있어요. 일반 고기랑 차원이 달라요. 일반 고기하고 차원이 달라요. 차원이 달라? 좀 짭짤하고 맛있고 살짝 바삭바삭하고 쫄깃쫄깃하고 맛있고. 그러니까 하나도 버릴 게 없어. 하루 이거 너무 맛있는데요? 어? 너무 맛있는데요? 너무 맛있어? 애들 챙기려니 혼이 쏙 빠진달까요. 그래도 녀석들 입에 들어가는 걸 보니 안 먹어도 배가 부르더군요. 맛있어. 이거 한번 먹어봐. 이게 날개인데 맛있어. 껍데기가 맛있어. 종일 쏟아낸 탓에 입 짧은 막둥이 투정도 사라졌습니다. 네, 30. 맛있다. 온종일 데리고 다닌 보람이 있군요. 이게 오리를 어디에서 났어요? 네? 오리를 딱 진짜로 연못 가서 잡은 거예요? 아니 지금은 잡을 수가 없습니다. 연못에 있는 건 청둥오리. 정말 애들답죠.